34。目鏡。 眼鏡，眼鏡仔。 目鏡無拿好，跌到必必。 眼鏡無拿好，跌啊必必。 35。 門口，門口尖等盡多人，係在該排麼个？ 36。 鬧鐘仔。 鬧鐘。 鬧鐘仔緊響當吵，遽遽同佢撳忒去。 鬧鐘緊響蓋吵，遽遽同佢撳忒去。 37。日仔。 日仔。 入新屋 愛擇日仔。厥頭路做異大，日仔過到異無閒。日仔賰無幾久， 毋使愛遽啊準備。 熱天日仔較長，6點還光光。 入新屋愛擇日仔。厥頭路做盡大，日仔過到蓋無閒。日仔賰無幾久，毋使愛遽啊準備。熱天日仔較長，6點還光光。 38。 日誌，壁項个日誌愛逐日查。 壁項个日誌愛每日查。 39。 月曆。 月曆仔。 阿姨會在月曆項記事情。 阿姨會在月曆仔項記事情。 40。 月板。客家人在清明會打月板。 41。牛奶。去店項買一罐牛奶轉來。佢食毋慣麵包傍牛奶。 去店項買一罐牛奶歸來。佢食毋慣麵包傍牛奶。 42。 泡茶。仰恁悠閒，落來泡茶啊！ 仰恁悠閒，入來泡茶啊！ 43。 膨凳。一組膨凳。 44。 膨線衫。一領膨線衫。 45。 切。這當韌，切毋斷。切做五垤，大家分分啊！ 這蓋韌，切毋斷。切做五塊，大家分分啊！